배에서 일을 하시는 분들의 공포 실화 이야기인데요. 모르겠어요. 일단 뭐 고기를 잡는 분들도 계실 거고, 이제 바다에서 일어나는 일들이기 때문에 어떤 일일지, 어떤 또 공포 실화가 있는지 여러분들과 같이 들어보도록 하겠습니다. 네, 여보세요? 안녕하세요. 아, 네, 안녕하세요. 오랜만입니다. 아, 정말 오랜만에 봬요. 아, 네, 안녕하세요. 지금도 회사세요? 네, 회사입니다. 음, 이렇게 오늘 또 야근을 해주시면서, 참여까지 해주셔서 너무나 감사드리고요. 오늘 해주실 이야기가, 뱃일을 하시는 분들에 관련된 이야기라고 하시는데, 맞나요? 네, 오늘 제가 이제 들려드릴 이야기는, 이제 그 배를 타시는 분들, 그러니까 어떻게 보면 뭐 선원이나 이런 쪽 일을 하시는 분들께 들은 얘기를 해드릴 거예요. 네네네. 자, 그러면 그 뱃일 하시는 분들에 대해서 선원분들의 공포실화 이야기 바로 한번 가보도록 하겠습니다. 렛츠가! 네, 길이십니다. 그래서 이제 이 친구가 이제 고등학교 동창인데 사업을 하다가 망해가지고 돈을 모으기 위해서 이런저런 일을 이제 찾다가 배를 타면 이제 돈을 많이 모은다는 얘기를 듣고 나서 이제 그런 지인의 추천을 받아서 어느 작은 이제 어촌 마을에 가서 일을 하게 됐대요. 네네. 저도 이제 몰랐는데 그 배를 하나만 타는 줄 알았더니 거기에도 이제 흔히 말하는 저희가 뭐 그 인력사무소나 이런 것처럼 일용직처럼 뭐 막노동이라고 하잖아요. 그런 네. 것처럼 뭐 어떤 배에서 그러니까 그런 사람들을 모집을 해서 뭐 하루 이틀 아니면 길면 막 수십 일 이런 식으로 하는 일이 있다고 해요. 네네. 그래서 여기서 이제 뭐 일을 이렇게 하고 있는데 이제 친구도 거기서 이제 한 2, 3년 이렇게 되다 보니까 어느 정도 이제 그 노하우도 생겼고 나름 이제 경력도 생겼고 좀 그러니까 베테랑급은 아니어도 어느 정도 이제 일을 하는 그런 사람이 됐대요. 그러다 보니까 이제 여기저기서 막 이렇게 추천도 많이 들어오는 거죠. 근데 이제 어느 날 이제 지인분이랑 술을 한잔 하시는데 네네. 지인분이 야, 좋은 자리가 하나 있는데 너 한번 해보겠냐라면서 이렇게 추천을 해주시더래요. 근데 이 친구가 받은 게 이제 그 네, 하필이면 이게 또 그 추천받은 배가 야간에 조업을 하는 배였고 아, 예. 네 그리고 2주 동안 하는 단기라고 해요. 그래서 친구가 좀 고민을 많이 했대요. 왜냐면 아무래도 좀 장기적인 게 본인도 일이 편하니까 그래서 그런 걸 찾고 있었는데 추천받은 게 하필이면 단기다 보니까 고민을 좀 많이 했었는데 근데 이게 다른 배에 비해서 그 배에서 일하는 그 수당이 네. 꽤 생각보다 높았대요. 수당이 굉장히. 오, 그래서 유난히. 그래서 아무래도 이 친구 지금 돈이 급한 상태니까 그래 그럼 2주만 한번 빡시게 해보자 뭐 이렇게 됐대요. 네, 그래서 이제 그 배를 이제 타게 되었다고 해요. 이제 고민을 좀 하다가 근데 이제 이게 요 배가 한 선장님을 포함해서 한 10명 정도인 그 큰 배는 아니었고 작은 네. 배였대요. 그래서 근데 딱 이제 갔는데 친구랑 같이 그렇게 일용직이나 아니면 이렇게 단기 알바로 오신 분들이 좀 다수가 포함돼 있었다고 하더라고요. 네네. 그래서 그 배를 이제 타려고 하는데 선장이 갑자기 이렇게 다 불러 모아놓고 그 얘기를 하더래요. 네. 그 선원 간의 사적인 대화는 금지하고 일에 집중해 달라 이런 식으로 얘기를 하더래요. 근데 뭐 일에 네네. 집중하라는 말은 당연한데 선원 간에 사적인 대화를 하지 말라라는 말이 좀 이해가 안 되더래요. 친구 입장에서는. 본인도 이런 배 저런 배 많이 타봤는데 그냥 그런 커뮤니케이션들이 굉장히 많다고 하더라고요. 근데 왜 이렇게 하지 말라고 하지? 생각을 하다가 이게 야간 조업이 친구가 처음이다 보니까 밤에 하다 보면 좀 위험해서 그런 건가? 뭐 이런 어, 생각을 그냥 했대요. 그래서 그냥 뭐 사실 이 친구는 그냥 돈만 잘 제대로 나오고 하면 되는 거니까 그쵸? 그냥 알았다 이렇게 생각을 하고 그냥 일 열심히 하라는 건가 보다 사고 나지 말라는 건가 그냥 이러고서는 얘하고 그냥 일을 했대요. 네. 그래서 이제 한창 이제 그 첫째 날은 그냥 일을 하고 그다음에 둘째 날에 또 일을 하는데 이제 일을 조업을 하고 있는데 이제 그 배 안에서 되게 큰 소리가 들리더래요. 예. 그래서 뭔 소리 알고 봤더니 어떤 게 그 거기 안에 계시던 약간 고참분 같더래요. 이분은 이제 그 알바나 뭐 일용직이 아닌 거죠. 네네. 어떤 노동자 한 분한테 좀 심한 욕설을 막 하고 있더래요. 그러니까 정말 그 입에 담기도 힘든 그런 또 그분들이 또 좀 거세시잖아요. 그러다 보니까 예. 그런 상욕들을 막 하는데 네. 이게 욕을 먹는 사람을 딱 봤는데 보통 이제 그러면 그래도 반박을 할 만한데도 불구하고 막 온갖 패드립도 난무하고 이런 상황인데도
정말 어버버하면서 반박도 없이 계속 그냥 그 욕을 먹고 있더래요. 예. 근데 이게 너무 심하다, 너무 심하다 싶기도 하고, 이게 그래서 무슨 일인가 해서 솔직히 봤는데, 잘 보니까 욕을 먹고 있던 사람이, 그러니까 말을 못하는 게 아니라, 그, 외국인 노동자분 있잖아요. 네. 네, 그 동남아 쪽에서 오신 외국인 노동자분이더래요. 예. 그래서 그러니까 한국말을 잘 못하셔서 저런 것 같은 느낌이 딱 드는 거죠. 근데 여기서 이렇게 계속 이렇게 보니까 이게 들리잖아요, 소리가. 네. 그러다 보니까 이 사람이 뭔가 실수를 해서 그렇게 혼나는 게 아니라, 그냥 정말 좀 나쁜 사람이잖아요. 그냥 그러니까 외국인이라는 것 때문에 화풀이로 그냥 욕을 하고 있던 거였어요. 아, 그냥 무시하는 것처럼. 네네. 제 친구도 그걸 보면서 되게 화도 나고 안타깝긴 한데, 워낙 이제 뱃사람 분들이 좀 드세시잖아요. 네. 좀 이제 등치도 있으시고, 그래서 근데 무서워서 어떻게 할 수가 없었대요, 친구도. 자기한테도 피해 올까봐. 네네. 그래서 그 후로도 그 선원이 계속 그 외국인 노동자분을 좀 악랄하게 괴롭혔대요, 정말. 거의 진짜 영화에 나올 법하게 괴롭혔대요. 그냥 막 일을 무리하게 시키고, 밥 먹을 때는 뭐 부르지도 않고, 거의 따돌리고, 계속 욕설 막 하고. 근데 본인이 그렇게 화풀이 안 할 때는 그냥 없는 사람 취급해버리고, 거의 그냥 마치 그 스트레스 해소용? 장난감? 약간 그런 식으로 취급을 했대요, 사람을. 네네. 근데 이제 이 친구도 아까도 얘기했듯이 자기한테 이제 피해가 올까봐 어떻게는 못하는데, 이게 너무 도를 넘어가니까 이게 너무 안 됐다는 생각이 되게 들더래요. 네. 그래서 이제 그 다른 선장이나 선원들한테 말을 못하고, 이제 그 외국인 노동자분을 좀 몰래 챙겨줬대요. 네네. 그래서 이제 밥 먹을 때도 이제 본인이 좀 불러서, 거기 이제 뭐 배식도 아니니까 이렇게 갖다 주고, 그다음에 일할 때도 좀 도와주고, 이런저런 좀 얘기를 했대요. 그러다가 이제 뭐 어느 순간부터는 조금 친해지니까, 그러니까 한국말이 서툴러도 어느 정도 이렇게 단어 정도로 얘기할 수가 있잖아요. 네네. 그래서 이렇게 뭐 얘기를 했대요. 영어도 좀 섞어가면서. 그래서 얘기를 들어보니까 그 외국인 노동자분이, 그 대부분의 이제 외국인 노동자분들이 그러듯이 그 가족을 위해서 돈을 벌러 이제 그 베트남에서 한국에 왔다라고 네네. 하더라고요. 네. 했대요. 그래서 이제 그리고 매달 이렇게 베트남에서 돈을 이렇게 보내고 있다, 베트남에. 그리고 그러면서 되게 그 자랑을 하더래요. 그 네. 이상한 그 좀 특이한 팔찌를 하나 차고 있었대요. 그 팔찌가 예. 그러니까 일반 그런 그 끈으로 돼 있는 팔찌에 그 사진이 걸려 있는 동그랗게, 그래서 거기에 그 여동생이랑 어머니 사진이 이렇게 있고, 그래서 그걸 이렇게 보여주면서 우리 가족이다, 난 그래서 열심히 할 거다, 이런 식으로 얘기를 했대요. 예. 근데 이제 친구는 이제 걱정되잖아요, 더 안쓰럽고. 그래가지고 너 정말 괜찮냐? 근데 저거는 저렇게 하면 안 되는 건데 얘기를 하는 건 어떠냐? 그랬더니 그 외국인 그 분들처럼 정말 아니야, 나 괜찮아 이러면서 그냥 괜찮다고 하더래요. 예. 그래서 얘기를 듣고 이제 친구는 더 마음이 쓰이니까 더 그때부터 뭐 티가 나도 상관없고 그냥 계속 챙겨줬대요, 어떻게든. 그래서 그렇게 뭐 좀 챙겨주고 하면서, 근데 계속 그 이후에도 선원분은 그 사람을 계속 괴롭히고, 뭐 어떻게 보면 학대까지도 하면 막 이런 식으로 됐나 봐요. 근데 그러다가 그 시간이 좀 지나고 배를 마지막으로 타기 전날이었대요. 그래서 이제 배가 이제 들어와서 이제 숙소 가서 이제 쉬려고 하는데, 그 외국인 노동자가 이제 친구를 딱 잡더래요. 네. 그러면서 서툰 한국말로 얘기를 하더래요. 친구한테 너 내일 타지 마, 배. 그러더래요. 예. 그래서 친구가 갑자기 무슨 뚱딴지 같은 소리야? 무슨 소리야? 나? 왜? 그랬더니 그 외국인이 또 너 절대 내일 배 타지 마, 이러더래요. 근데 이게 되게 찜찜하잖아요, 갑자기 이러니까. 네네네. 왜 배를 타지 말라고 하지? 그래서 난 괜찮아, 어서 너도 들어가 쉬어, 이러고서 그냥 왔대요. 예. 근데 이게 그 말이 계속 신경이 쓰니까 머릿속에 맴돌더래요. 그날따라 그래서 잠도 안 오고 이렇게 막 뒤척이는데, 하다 이렇게 딱 잠이 들었는데 꿈속에서 그 외국인 노동자가 나왔대요. 예. 그러더니 꿈속에서 너 배 타지 마, 절대 타면 안 돼, 이렇게 얘기를 하더래요. 예. 너무 놀라서 친구는 잠이 깬 거죠. 그래서 이게 한참은 이제 고민이 되는 거예요, 계속. 이건 뭐지? 뭘까? 하다가 막 이렇게 계속 뒤척이고 잠도 못 자고 하다가 그냥 그 상태로 그냥 이제 마지막 그 시간이 넘어가가지고 배를 이제 타러 갔대요, 다시. 예. 이제 너무 이게 신경이 쓰이니까 괜시리 배도 타기도 싫고, 이게 사람이 원래 그런 게 신경 쓰이는 게 있으면 표정이 드러나잖아요, 보통. 네네네. 잠도 또 못 잤고. 근데 이게 이제 그 계약 조건이
이 친구가 그때 했던 그 배랑 했던 조건은 성금을 먼저 일부 받고 네. 나머지는 이주가 끝난 뒤에 받는 구조였대요. 왜냐면 이게 도망가는 사람들도 있으니까. 네네. 근데 이게 그래서 배를 안 타면은 돈을 못 받을 수도 있다 이런 생각이 찜찜한 생각에 이제 찜찜한 기분도 그냥 참고 배를 타러 간 거죠. 근데 이제 이 친구가 표정이 너무 안 좋으니까 그래서 지금 출발 그 승선하고서 이제 준비를 하는데 선장님이 와서 물어보더래요. 자네 왜 이렇게 표정이 안 좋냐? 혹시 뭐 어디 몸이 안 좋냐? 무슨 일이냐? 왜냐면은 이렇게 아프면은 타면 절대 안 되니까. 그렇지. 예. 그래서 친구랑 괜찮다. 아무것도 아니다. 잠을 좀 못 잤다. 그랬더니, 아닌 것 같다. 너 표정이 너무 안 좋은데 얘기해라. 무슨 일이냐? 그러다가 친구가 계속 이제 망설이다. 어차피 이제 마지막 날이니까. 네. 그래서 그 얘기를 했대요. 그 배에 같이 그 타는 외국인 노동자가 있는데 그분이 어제 갑자기 나한테 이제 배를 타지 말라고 하더라. 뭐 이렇게 얘기를 했대요. 네네네. 그래서 그리고 꿈속에서도 나와서 이제 타지 말라더라. 그래서 내가 잠을 좀 설쳤다. 너무 피곤하다. 그래서 그런 거니까 괜찮다. 그냥 개꿈이다. 뭐 이런 식으로 얘기를 했대 웃으면서. 네. 근데 보통 그런 얘기를 들으면 그냥 뭐 신경 쓰지 마라 이러는데 갑자기 선장님이 한참을 그냥 자기를 그냥 쳐다보더래요. 그러더니 가만히 있다가 너 오늘 타지 마. 그냥 쉬어. 라고 하더래요. 네. 친구가 놀래가지고 아니다. 나 괜찮아. 나 돈 벌어야 됩니다. 저 갚을 돈이 너무 많아요. 아닙니다. 괜찮습니다. 그랬더니 선장님이 일당은 그럼 자기가 문제없이 지급해줄 테니까 타지 마. 이건 선장 명령이다. 타지 마라. 그래서 친구가 정말 그냥 그 상태에서 배에 내렸대요. 예. 그래가지고 너무 어이가 없어서 이게 무슨 상황인가 싶기도 하고 찜찜하니까 타고 싶지도 않고 그래서 그냥 멍하고 있었대요. 그래서 네네. 그냥 혼자 술이나 먹은 거죠. 그래서 술이나 먹고 이렇게 있는데 다음날 이제 배가 이제 들어와야 되잖아요. 근데 한참이 지나도 배가 안 들어오더래요. 네. 그래서 뭐지? 이러는데 왜냐면 자기는 그 정산을 받아야 되니까 배도 안 들어오고 그래서 한참 있는데 뭐야 하면서 그 앞에서 그냥 그 앞에도 이제 그 무도 쪽에서도 이렇게 술 파는 곳도 많으니까 네. 술을 한잔하고 있는데 한참 뒤에 그 배가 들어오는데 그 배가 오고 그다음에 해경들이 막 오더래요. 오. 그리고 다른 배 선장님들도 오시고 그러니까 여러 배들이 많이 들어오더래요. 네네. 그래서 놀래가지고 이렇게 뛰어서 물어보니까 그 친구가 그 탔던 배에서 사고가 났고 그 사람 한 명이 실종이 됐다는 거예요. 예. 그러니까 물에 빠지신 건 같아요. 예. 그래서 친구는 이제 혹시나 하는 마음에 너무 놀래가지고 그 외국인 노동자 그러면 안 되는데 그래서 막 찾았대요. 네. 그 애를. 근데 좀 친해졌으니까. 근데 어디에도 그 외국인 노동자가 없는 거죠. 그래서 너무 걱정이 되니까 혜경이랑 이제 이야기랑 이제 그 선장한테 간 거예요. 가서 네. 그 선장님 얘 혹시 없었냐? 얘 어디 갔냐? 얘 사고 난 거 아니죠? 막 이러면서 막 물어본 거예요. 근데 선장님이 정말 아무렇지도 않게 쳐다보면서 그 손으로 이렇게 그 휙휙 가라고 하는 거 있잖아요. 예. 이렇게 그냥 손으로 휙휙 가래요. 가라고 친구한테 했대요. 그러면서 그냥 막 여기서 얘기를 하더래요. 그래서 친구가 좀 화가 나잖아요. 네. 선장님 제 말 뭐 안 들리냐? 얘 어디 갔냐? 얘 사고 난 거 아니냐? 야 지금 안 보인다. 그랬더니 그냥 무시하고 계속 혜경이랑 얘기를 하더래요. 네네. 그래서 이제 친구도 좀 화가 나니까 그러니까 좀 소리가 커진 거죠. 그러니까 버럭이 된 거죠. 선장님 뭐 이렇게 된 거죠. 예. 근데 그제서 다시 쳐다보더니 갑자기 다른 선원들을 이렇게 불러가지고 친구를 그냥 끌고 가더래요. 오, 너 예. 여기 와. 야, 너 방해하지 말고 와. 약간 이런 거 있잖아요. 그래서 친구는 이제 어이가 없잖아요. 근데 그 뱃사람들 힘을 어떻게 이기겠어요, 혼자서. 네. 그냥 끌려가가지고 선원들한테 물어봐도 선원들은 그 형님분들이죠. 형님분들은 그냥 신경 쓰지 마. 가만히 있어. 그냥 가만히 있어. 근데 친구는 계속 물어보는 거죠. 얘 어딨냐, 얘 어딨냐. 그래서 그냥 벙한 상태로 있었대. 아무도 뭐 얘기도 안 해주고 뭐가 어떻게 된 건지도 안 알려주고. 그래서 다른 배를 탈 생각도 없고 그냥 그 생각밖에 없더래요, 머릿속에. 네. 그래서 며칠 동안 그냥 사고 수습이 진행이 되잖아요. 네네. 그래서 계속 그냥 그 부둣가 가서 그런 아까 방금 얘기했던 것들이 반복이 된 거예요. 그러니까 선장님이 어디 있어요? 근데 또 끌려 나가고 약간 이런 식. 네네. 근데 그러다가 이제 이게 며칠 이렇게 지나고 나서 이게 그 말로는 뭐 며칠 동안 해서 못 찾으면은 그냥 실종 처리가 된대요. 그냥 찾을 수가 없으니까. 그래서 그렇게 처리가 되고 이제 그 선장님도 이제 정리를 하시니까. 네. 그래서 얘기를 한 거죠. 가서 정말 울며불며 얘기한 거예요, 친구가. 이게 어떻게 된 거야? 좀 나 답답하다. 뭐 알려줘라. 잘못된 건 잘못된 거라도 알려줘라. 뭐 이렇게 얘기를 했더니
갑자기 선장님이 좀 술을 한잔 하러 가자. 네. 친구를 데려가더래요. 그리고서는 이제 선장의 얘기가 그런가, 너 그 외국인 노동자 봤다고 했지. 그 베트남에서 온 애 말하는 거지. 선장님 기억하시네요. 그러니까 걔 어딨냐고요. 그랬더니 그 팔찌에 그 사진 차고 다니는 애 맞지. 오. 아, 얘 맞다니까. 내가 걔 어딨냐. 그랬더니 왜 모른 척했냐. 그럼 그래서 걔 어딨냐. 걔가 사고 난 거냐. 그러니까 제 친구들이 막 우는 거죠. 네네. 그렇게 상황이 돼버리니까. 근데 선장님이 가만히 있다가 그러는 거예요. 너 잘 들어라. 우리 배는 외국인 노동자 절대 태우지 않는다. 우리 배에는 외국인 노동자가 없다. 오, 예. 예전에 선장님도 오래 뱃일을 하셨으니까 외국인 노동자가 탔다가 그 안전수칙 있잖아요. 예? 이거를 이제 그 얘기를 다 해주는데 뭐 구명조끼라든지 뭐 이런 예? 것들이 있는데 이거를 제대로 인지를 못해서 사고가 나서 그러니까 돌아가셨대요. 네. 그때 그분이 선장님도 기억을 하시는 게 그 애가 유독 그 팔찌에 있는 가족 사진을 되게 자랑을 하고 다녔대요. 예. 그래서 기억을 하셨던 거고, 그리고 그 이후에도 이제 그런 것들을 막 본 사람들이 많았고, 예. 그걸 봤을 때 항상 사고가 나서, 그래서 외국인 노동자를 안 태웠다고 하더라고요. 네네. 그래서 친구는 이제 어이가 없는 거죠. 이제 무슨 말도 안 되는 소리냐. 그래서 아까 그 선원이 괴롭혔던 것부터 해서 다 얘기를 한 거예요, 풀스토리를. 예. 그랬더니 이제 선장이 갑자기 한숨을 쉬더니, 선장님이 화를 내시더래요. 막. 네. 왜 나한테 얘기를 안 했냐. 그래서 하시는 말씀이, 선장님은 제 친구가 사고 날 줄 알았대요. 그 외국인 노동자를 봤으니까. 네네네. 근데 알고 보니까 그때 그날 사고가 나서 실종되신 분이 그 외국인 노동자를 괴롭히던 선원이었대요. 아, 예. 그러니까 어떻게 보면은 이제 그분도 어떻게 보면 그 귀신을 본 거고, 예. 그리고 그 귀신이 데려간 게 아닐까 싶은 거죠. 소름 쫙 돋았네. 예. 그래서 근데 이제 선장님 말로는 이제 친구가 이제 외국인 노동자 얘기를 해서 사고가, 그러니까 선장한테 친구 입장에서는 자기가 만약에 그 선을 얘기를 했으면 네. 그 선원이 배를 안 탔을 거 아니에요. 그렇죠. 그러니까 이게 친구는 이제 자기 탓이라고 좀 많이 자책을 했대요. 예. 그래서 그것 때문에 너무 힘들어가지고 배도 못 타고 그러다가 결국엔 나중에는 그냥 뱃일을 그만두고 거제도로 이제 내려가서 그냥 선박업 쪽에 그냥 일을 했었거든요. 아, 예. 지금 얘기 들어보니까 그 이후에 그래서 선장님도 그 배 그걸 정리를 하시고 그냥 거기서 지금 횟집 하신다고 하더라고요. 아니, 이런 이야기들도 몇 가지 있겠지만, 그런 게 있잖아요. 네네. 그러니까 예를 들어서, 바다에서도 분명히 배 안에서도 귀신을 목격하는 경우도 되게 많이 저도 들었거든요. 이게 저도 그래서 네. 친구한테 이제 몇 개 물어봤는데 친구도 이제 주변에서 이렇게 많이 듣잖아요. 근데 이게 네네. 뭐 예전에 뭐 택시나 이런 거나 버스처럼 약간 공통적인 그런 거보다는 네. 배마다 약간 그런 금기사항들이 있대요. 네. 그래서 이 친구가 짧게 겪었던 것 중에 하나가 그 얘기를 하더라고요. 네. 원래는 배 안에서 이렇게 술을 먹으면 안 된대요. 사고가 예. 워낙 많이 나니까. 근데 이제 좀 경력 되시고 하시는 분들은 암암리에 이렇게 한두 잔씩 조금씩 드신대요. 네네. 근데 그러면서 그때 겪었던 게 이제 그 바닷가에서 밤에 네. 정말 조용하거든요. 그 바닷가가. 그쵸. 근데 바다를 봤을 때 두 가지가 있대요. 하나가 그 먼 곳을 절대 보면 안 되고, 그다음 두 번째가 약간 그 희미한 불빛 같은 게 보일 때가 있대요. 바다에서. 분명히 예. 껌껌한 곳인데. 그래서 그거를 이렇게 보고 있으면은 그 불빛이 점점 자기가 다가온대요. 예. 이건 친구도 겪었다고 하더라고요. 그러니까 술 취했는지는 모르겠는데, 그래서 근데 저게 말로만 듣던 그거구나, 뭐지 이러고서 보고 있었대요. 네. 근데 계속 가까이 오니까 신기해서 뭐야 이러고 있는데 갑자기 뒤에서 누가 자기를 팍 잡더래요. 놀래가지고 봤더니 그 같이 있던 선원분이 그러더래요. 너 미쳤냐고? 너 뭐 하는 거냐고? 예. 왜요? 그랬더니 저기 오는데요. 그랬더니 뭔 소리냐고? 너 지금 어디 있는지 보라고 했더니 걔가 그 바닥 있잖아요. 그 배 예. 끝에 서 있더래요. 분명히 앉아서 술 먹고 있었는데. 홀린 홀린대요. 거구나. 네, 그래서 그렇게 바다로 끌어당긴대요. 절대 그거 보지 말라고. 봐도 못 본 척하고 없는 척하라고. 네, 그 얘기가 하나가 있었고, 예. 그리고 그
이건 약간 재밌을 수도 있는데 그 세이렌 얘기가 있대요. 그 세이렌? 세이렌이라고 아세요 혹시? 그 옛날에 그 게임? 신화에 나오는 걸로 알고 있거든요. 아, 예. 신화에서 그 노래 불러서 유혹하는. 아, 그래서 그거를 저도 예전에 얘기 들었었는데 거기서 이제 배에서 밤에 일을 하거나 뭐 낚시를 하거나 이럴 때 그게 노래는 아닌데 약간 같은 게 들릴 때가 있대요. 예, 예. 뭐 이런 거 있잖아요. 네네. 이런 소리가 들릴 때가 있대요. 문득. 근데 그 노래가 분명히 들리면은 그 노래를 따라해서는 안 된대요. 와, 그러면 그날 꼭 사고 난다고 그러더라고요. 이거 무섭다. 예. 그래서 그게 뭐 이렇게 소리가 되게 설명은 좀 하기가 힘들지만 이게 그 특징이 그거래요. 분명히 처음 들어보는 음인데 자기도 모르게 흥얼거리게 된대요. 그 음을. 나는 분명히 이 노래를 모르는데, 나도 네. 모르게 따라하고 있다. 근데 자기도 모르게 따라하게 된대요. 근데 그걸 절대 따라보면 안 돼요. 와, 그럼 그날 꼭 사고 난다고 그러더라고요. 이런 거 무섭네. 좀 그거랑 그다음에 배 타시는 분들은 아실 거예요. 그다음에 운동화 이제 끈 있는 운동화는 되도록 신지 말라고 하신대요. 아, 뭐 넘어질 수도 있으니까. 감기거나. 그런 것도 있고요. 그냥 그게 저도 그냥 그렇구나 했는데 그물 작업을 할 때 네. 엮이잖아요. 그러니까요. 근데 그 친구 말로는 물귀신이 그렇게 장난을 친대요. 그걸 와서 묶는데요, 그물에. 그냥. 그러니까 묶일 수가 없는데 묶여 있대요, 매듭이. 예. 실제로 그런 일이 있었대요. 그러니까 매듭이 묶여 있어서 있거나 딸려 말거나. 들어간다는 거 아니에요? 네. 이야, 이것도 무섭다. 어떻게 그거를 물귀신이 묶지? 그러니까 그거를 이렇게 장난치는 걸 좋아한대요. 아, 그렇겠네요. 바다에는 뭐 많이 빠져 죽었을 테니까. 그래서 그런 거 얘기 들으면서 저도 그래서 이제 돌비님 때문에 아무것도 못하게 생겼어. 이것도 들어보니까 무섭고 저것도 들어보니까 무섭고 가면 안 될 것 같고 어떻게 하죠? 그러게요. 이거 이제 조만간 게임도 뭐 게임 회사도 그만두시는 건 아니겠죠? 설마. 먹고는 살아야죠. 아, 저는 그쵸? 힘들지 않습니다. 그럼요. 지금도 힘들지 않아요. 왜냐면 아직까지 지금 눈꽃 상자님 말고도 옆에서 일하시는 소리가 계속 들리거든요. 아 그래요? 근데 여기서 눈꽃 상자님이 저한테 이렇게 얘기를 해야지. 저밖에 없는데요? 이래야죠. 저한테 왜 그러세요? 그러시면 안 됩니다. 농담이에요. 네, 농담이고 주변에 아직까지도 이렇게 열심히 일하시는 분들 계시고 그리고 지금 말씀해주신 이 배에서 일하는 분들의 이야기는 여기 이야기에서만 국한되어 있는 거지 모든 뱃일을 하시는 분들이 자꾸 뭐 누굴 괴롭히거나 그런다는 거 아니니까 오해 없으시길 바라고요. 여러분들. 절대 아닙니다. 그쵸. 그분이 굉장히 안 좋은 분이셨던 거지. 그쵸. 되게 좋으신 예. 분은 엄청 많으세요. 감사합니다. 오늘 눈꽃 상자님 또 이렇게 늦은 밤 야근하시면서 참여해주시는 이 센스 너무 감사드리고 고맙습니다. 감사합니다. 네, 감사합니다. 수고하세요. 네, 고맙습니다. 근데 무섭다. 그러니까 그 뱃일 하시는 분들의 뭔가 수칙? 뭐 이걸 하면 안 된다는 수칙도 마지막에 되게 소름이 돋았고 나 그 베트남 친구 그 팔찌찬 친구 그 친구가 귀신일 줄은 몰랐어요. 나는 그 친구가 뭔가 영안이 있거나 신기가 있어서 나를 도와줬기 때문에 너는 살려줄게 그래서 알려줄게 라는 걸 줄 알았는데 그 친구가 귀신인 줄 몰랐던 거예요. 이거 반전이 있었던 이야기였네요. 네, 너무 소름 돋게 잘 들었습니다. 들어주신 모든 분들 1년 동안 일을 하시면서 수많은 일들을 겪으셨는데 귀신을 많이 목격을 하셨다고 합니다. 그리고 같이 일하시는 직원분들 또한 귀신을 많이 목격을 해서 여기에는 귀신들이 많다라는 걸 들려주실 텐데 실제로 또 이분 목소리 자체가 그 마동석 배우님을 많이 닮았어요. 그래서 실제로 마동석 그 본인이 아니실까 하는 또 그런 생각도 들게 하는 보이스입니다. 자, 그럼 여튼. 오늘 해주실 이야기가 어떤 이야기일지 간단하게 소개 한 번만 해주세요. 소개라고 하기에는 일단 제가 10년 이상 동안 그 일을 하면서 겪었던 이제 실화들을
오늘도 이어서 풀어보도록 하겠습니다. 알겠습니다. 도대체 그때 동안 정말 많은 것들을 목격을 하셨을 텐데, 그 이야기를 어떤 한 이야기로 단정 짓는다는 게 사실은 좀 힘들어요. 그죠? 엄청 힘들죠. 네, 그러니까 그냥 겪어왔던 거를 계속 에피소드로 풀겠다라고 해주신 거니까 바로 한번 가보도록 하겠습니다. 렛츠 가! 예, 기리십니다. 렛츠 기릿! 자, 저는 이제 길게 질질 이렇게 끄는 식의 이제 이야기는 제가 좀 못해요. 괜찮습니다. 네네네. 예, 단순하게 그냥 에피소드처럼 딱 끊어서 이제 최대한 가보도록 하겠습니다. 네네네. 일단 이제 노래방 기계 관련된 이야기고요. 기기요? 예, 이제 심령 이런 업소들에서 제일 많이 나타나는 현상 중에 하나가 음향 쪽 부분에서 앞전에도 제가 얘기를 드렸었잖아요. 네네. 뭐 스피커라든지 노래방 기계에서 알 수 없는 현상들이 많이 발생한다. 네. 예, 그런 현상들이 되게 많이 있어요. 네네. 그러니까 예를 들자면 가게에서 술을 먹고 있었어요. 가게 이제 술을 먹고 있는데 이제 남아서 마무리를 예. 하고 이제 친한 동생들이랑 같이 술을 먹고 이제 노래를 하고 있는데 뒤에서 자꾸 허 이런 소리가 막 들리는 거예요. 이걸 스타카토라고 하죠. 그렇죠. 딱 끊어서 예. 이런 소리가 들리는 거죠. 보니까 동생이 그 소파에 누워 있더라고요. 예. 이 새끼 뭐하니? 원래 걔는 이제 비트박스 하는 애니까 네네네. 비트박스 하나? 그리고 대수롭지 않게 생각하고 이제 계속 노래하고 있는데 그 소리가 계속 나는 거예요. 네, 이러면서? 이 소리가 계속 나는 거예요. 예. 그래서 쳐다봤죠. 근데 갑자기 이제 박수 소리랑 환호 소리가 막 들리는 거예요. 예. 이게 뭐냐면 그 노래방 리모컨 기능 중에 하나인데 예. 환호 함성이라는 버튼인데 그걸 누르면은 이제 박수 소리랑 이제 함성 소리가 막 나와요. 효과가. 예. 그게 계속 나오는 거예요. 스피커에. 예. 뭐하냐, 이 새끼 뭐하냐, 이거 뒤 돌아봐줘. 이제 동생한테 가줘야지. 뭐하냐, 이러니까 동생이, 형 진짜 고마워요. 애가 사색이 돼가지고 막 식은땀 뻘뻘 흘리면서. 예. 뭐가 고맙다는 거야? 뭐 개소리야. 술 들겠냐고. 형 그게 아니라, 형 이거 리모컨으로 제가 누른 거 맞는데, 형 노래하실 때, 형 저 가위 눌렀는데 누가 제 배 위에 올라가지고 계속 뛰었다고. 와, 예. 그러니까, 이 소리가 숨을 쉬는데 배 위에 누가 올라서 깨 뛰니까 예. 이게 스타카토로 끊어지는 거 목소리가. 아프니까. 그러니까 예, 몸은 안 움직이는데 예. 이게 손가락이 움직이는데 그 리모컨이 손에 닿더래요. 그래서 저한테 빨리 알레가 자기 좀 깨워달라고 나한테 이제 예. 신호를 하기 위해서 그 박수와 함성을 계속 버튼을 누른 거예요. 예. 이게 이제 기계에 관한 첫 번째 이야기입니다. 아니, 그럼 그분께서는 그렇게 겪고 나서 그곳에 또 다시 가실 수 있었나요? 저희는 항상 이게 생활이에요. 이런 아. 경험을 저희뿐만 아니라 뭐 웨이터들, 저희는 이제 좀 약간 용어로 치면은 저희는 DJ라고 네. 저희는 가라오케에서 근무를 했고 그러니까 고객님들한테 이제 웃음과 재미를 선사하는 노래와 댄스 그리고 이제 뭐 코미디처럼 이렇게 다재다능한 인재들이 모여서 그거를 저희는 DJ라고 하는데 네. 그런 경우가 이제 뭐 가게들마다 항상 존재하고 몸에 배있기 때문에 그 순간만 무섭지 지나고 나서는 그냥 똑같이 살거든요. 참. 그럼 또 다음 이야기는 어떤 이야기예요? 그 또 기계에 관한 또 썰인데 예. 저희는 이제 출근하면은 이제 보통 웨이터들은 출근하면 청소를 한다 했잖아요. 그렇죠. 예, 이제 DJ들은 출근을 하면 일단 이제 미팅하기 전까지 빈 방에서 노래 연습을 한단 말이에요. 예. 예, 목을 풀고 이제 일을 시작해야지 노래가 잘 되니까. 그래서 이제 빈 방에서 이제 노래를 하는데 네. 여자애가 노래를 하다 말고 울면서 뛰어나옵니다. 예? 왜 그러냐? 저희는 알잖아요. 얘 또 뭐 받겠거니 생각하고 이제 물어봤죠. 너 왜 그래? 오빠 노래하는데 후렴구에서 누가 마이크에 대고 좋다 이렇다는 거예요. 좋다. 여자 목소리로. 예. 그러니까 미치죠. 얘가 깜짝 놀라가지고. 예. 자기 혼자서 분명히 노래하고 있는데 이게 혼선이 날 수가 없는 게 이게 약간 무선 마이크 같은 경우는
예를 들어서 1번 예. 방에 있는 마이크가 2번 방에 가면은 1번 방에서 마이크가 이제 잘못 왔으니까 혼선 네. 나가지고 이제 서로 바꿔서 소리가 이제 들린 경우가 있는데 저희는 이제 줄 마이크란 말이에요. 오, 예. 혼선이 날 이유가 없단 말이에요. 좋다. 여자 목소리로 아 좋다 이러더니 얘가 이제 뛰쳐나가니까 뒤에다 대고 아 좋았는데 와, 스피커에서 이게 음성을 경험하는 친구들이 엄청 많았어요. 이런 식으로. 들리는 뭐해? 걸로. 예, 뭐해? 쟤 또 울어? 막 이런 식으로. 예. 여자애들은 소리로 많이 이제 경험을 많이 했었어요. 오, 예. 그리고 이제 자다가 누워서 가위를 이제 보통 많이 누른다고 하잖아요. 그렇죠. 자다가 무의식적으로 이제 스피커 보면 거기 이제 사람 머리가 옆으로 이렇게 기대고 있고 오, 그 스피커가 있을 거 아니에요. 총 네. 4방향으로 있어요. 앞에 2개, 뒤에 2개. 자다가 시선이 가길래 위를 봤는데 스피커 사이에 여자 머리가 이렇게 옆으로 구석에서 기대고 있더래요. 와, 그런 거 보면 거기 가게에 못 있을 것 같은데. 이 가게뿐만이 아니라 그 모든 가게에서 예전에는 예. 이 강남의 그 압구정동이랑 청담동 일대 가라오케가 밀집 지역이었어요. 예. 그래서 50군데가 넘어요. 가게 엄청 많은데 그 스피커랑 음향 관련해서 그런 괴기한 현상들이 어느 가게나 존재를 했었어요. 이야. 그러니까 거의 대부분 다 그런 곳은 있다. 근데 우리가 모를 예. 뿐이지 이런 느낌이네요. 모를 뿐이지. 예. 첫 번째로 네네. 이렇게 기기에 관련된 썰 마치겠습니다. 알겠습니다. 그럼 또 다른 에피소드는 어떤 건가요? 이제 두 번째는 네. 이제 여러분 상상을 하셔야 돼요. 오. 두 번째는 이제 상상을 예. 좀 하셔야 되는데 오케이. 예를 들게요. 예를 들어 14층, 15층짜리 가게가 있어요. 예. 그럼 14층에 룸 10개, 15층에 룸 10개가 있어요. 예를 들어서 14층에는 1번부터 10번 방까지 있고 15층에는 11번부터 20번 방까지 있다고 가정을 할게요. 예. 그러면 14층, 15층 같은 건물이기 때문에 평수는 같을 거 아니에요. 그렇죠. 평수가 같고 어차피 평면 일단 뭐라 그러지 그런 걸? 그걸 뭐라 그러죠? 평면도라 그러나? 설계도라고 뭐 하나? 위치가 다 똑같을 거다. 가게 위치. 예, 그 구조 룸 자체가 위치도. 똑같아요. 네네네. 네, 14층에 1번 방이면 15층에 11번 방이랑 똑같아요, 구조가. 예. 그러니까 14층에 큰 방이면 15층에도 똑같이 큰 방이에요. 그냥 복사 붙여넣기네요. 예. 네, 복사 붙여놓을게요. 컨트롤 C, 컨트롤 V죠. 네. 이거는 이제 웨이터가 경험했던 일, 이건 정말 유명한 일이에요. 이게 네. 예전에는 막 짱뽕유나 이런 데도 많이 올랐을 거예요. 오, 예. 이거는 정말 친한 그때 당시 웨이터 캡틴 형이 직접 경험한 건데 예. 보통 이제 웨이터들이 마감할 때는 담당들 있잖아요. 예. 층마다 한 명씩 이렇게 남아서 마감을 해요. 예를 들어 14층에 한 명, 15층에 한 명. 이런 식으로 이제 가게 마무리를 하는데 마무리를 하는 동안 웨이터들은 이제 발로 뛰다니고 막 12시간 동안 서 있고 이러다 보니까 엄청 피로할 거 아니에요. 그렇죠. 그러면 이제 마감할 때 이제 좀 잠든단 말이에요. 손님 가실 때까지 기다렸다가 보통 다 계산해놓고 늦게까지 놀고 가시는 분들이 대부분이니까 웨이터가 자도 굳이 뭐 신경을 안 써요. 예. 15층에 있는 웨이터가 그때 7번 방이 큰 룸이었는데 7번 방에서 이제 마감을 기다리면서 잠이 들은 거죠. 피곤해서. 예. 이거는 잠이 들었는데 잠결에 눈을 떴는데 자기가 이제 시선이 테이블 있잖아요. 큰 테이블. 그런데 업소 같은 경우 테이블이 되게 대리석으로 돼 있고 되게 길어요. 크죠. 예. 네, 소파에 누워가지고 이렇게 시선이 이제 테이블 아래로 가 있는데 네. 가죽 자켓 입은 남자가 빤히 쳐다보고 있더래요. 와, 예. 테이블 밑에서 예. 그 손을 이렇게 좌우로 흔들면서 무엇인가를 찾는 그런 뉘앙스를 풍기면서 허우적거리고 있대요. 손을. 예. 난리 나죠. 얼마나 무서워요. 그 찰나에. 아무리 꿈이라도 무섭잖아요. 그거는. 예. 테이블 밑에서 차라리 스피커 이런 데면 짐작이라도 하겠지만 네. 테이블 밑이니까 어떻게 막 발버둥 쳐가지고 깼어요. 네. 당연히 아무도 없죠. 부랴부랴 이제 집을 가버린 거예요. 마감도 제대로 못하고. 네. 그래서 다음날 출근할 거 아니에요. 웨이터들은 오후 5시면 출근이에요.
출근해서 웨이터 대기실이 따로 있어요. 네. 대기실에 모여가지고 이제 웨이터들 캡틴부터 시작해서 이제 웨이터들이 모여가지고 일단 이제 뭐 미팅 준비를 할 거 아니에요. 그렇죠. 근데 출근을 해서 대기실에 들어가니까 리액션 막 어우 대박 어우 씨 야 겁나 무섭겠다 야 뭐 어떻게 했냐 어떻게 참아 이런 소리가 막 들리더래요. 예. 들어가서 무슨 얘기 하세요? 라고 물어보니까 당사자는 15층에서 근무했던 사람이잖아요. 예. 14층에서 마무리를 하던 웨이터가 다음날 출근하자마자 이제 썰을 푼 거예요. 자기가 마감할 때 있었던 일을. 예. 자기가 이제 17번 방에서 잠이 들었는데 거기 이제 큰 놈이에요. 네. 잠결에 가위가 눌린 거예요, 이 사람도. 예. 이 사람도 가위가 눌려가지고 천장 쪽에 어떻게 시선이 가더래요. 예. 천장을 봤는데 남자 다리가 천장에 붙어서 이렇게 허우적거리고 있대요. 호우적거리고 다리가. 다리가 이렇게? 하체만 예. 여기 딱 붙어가지고 낀 사람처럼. 예. 그게 너무 막 괴기스럽고 무서워가지고 정신 차리고 미친 듯이 집에 갔다는 거예요. 예. 처음에 이제 그 위층에서 근무했던 사람 있잖아요. 그 사람이 이 얘기 때 이제 기겁을 한 거죠. 네. 그 매치를 시키니까 15층에 있는 사람은 테이블 밑에서 남자 상체를 보고 밑에 층에서 마감 치던 사람은 천장에서 남자의 하체를 본 거예요. 와. 이해가 되시나요? 돼요. 위에 층은 바닥에서 남자 상체를 보고 아래 층에서 마감 치던 사람은 남자의 하체를 본 거예요. 천장에. 와. 이게 정말 유명한 이 가죽 자켓 입은 남자의 썰이에요. 그러니까 가죽 자켓이 왜 그 테이블 아래에 있었냐? 당연히 하체는 그 아래층이 있었기 때문에. 그쵸? 하체는 아래층, 상체는 위에층. 와, 왜 꼈을까? 묘사하면은 되게 웃긴데 예. 이게 상상을 하면은 굉장히 무섭잖아요. 그렇죠. 이게 가죽 자켓 입은 귀신에 대한 정말 유명한 썰 중에 하나예요. 그러면 이것 이거는 때문에 이 가게가 유명해졌어요. 그럼 100% 싫어해요, 이 썰 자체가? 400% 실하죠. 제가 와. 아까도 카톡으로 말씀드렸잖아요. 예. 이거 한번 그 화선이님이랑 같이 한번 가자고. 술은 제가 살 테니까 한번 와서 예. 직접 한번 운 좋으면 볼 수도 있으니까. 그렇긴 하죠. 예. 야, 신기하다. 그래서 이 가죽 자켓, 예, 이게 정말 유명한 일 중에 하나인데 제가 입고 예. 살았는데 제가 요즘 그냥 뭐 요즘 뭐 굳이 뭐 할 것도 없고 예. 취미생활로 그냥 공부 라디오 뭐 같이 이제 인터뷰하면서 이러고 산다 하니까 야 이 얘기 있잖아 이 얘기 안 했냐? 막 물어보더라고. 그치. 예. 생각나서 이렇게 썰 한번 풀어봤어. 그러면 또 정말 여러 가지 일들이 많았을 텐데 또 다른 이야기도 있을 것 같아요. 예. 이거는 네. 이거 미리 양해 말씀을 좀 구할게요. 네. 그 가게에서 일어났던 일이기 때문에 앞전에 이거 한 얘기인데 그때 녹화가 안 됐었어요. 오케이. 그냥 말씀해 주시면 돼요. 네. 괜찮아요. 네. 네. 괜찮나요? 네, 그냥 해주시면 일단 돼요. 이거는 그 가죽자켓 그 귀신 관련된 그 업소에서 일어났던 일이고요. 네. 자, 세 번째 이야기 바로 시작할게요. 제 이제 손님 중에 제 동갑내기인데 네. 굉장히 저 금수저 집안에 아들내미가 하나 있었어요. 네네네. 걔는 이제 주마다 여자가 바뀌어요. 맨날 슈퍼카 타고 어떤 사람인지 알죠? 그냥 아, 슈퍼카 타고 예. 그냥 여자한테만 그러고 네. 사람은 굉장히 좋은 애였는데 그 애가 이제 자기 또 여자친구 새로 생겼다고 저한테 자랑하려고 왔겠죠. 네. 일하는 데 와가지고 같이 술 한잔 하자고 내가 야 얘는 진짜 나 결혼까지 생각할 정도로 너무 완벽한 애라고 내가 너한테 꼭 소개시켜주고 싶다고. 네. 와서 이제 술을 먹는데 걔는 이제 작은 방을 답답해가지고 차라리 내가 술을 더 시킬 테니까 병수마다 이게 방 크기가 달라지거든요. 한 명이면 작은 방, 두 병이면 중방, 세 병이면 대방 막 이런 식으로. 오. 굳이 뭐 인원으로 안 해도 원래 모든 가게들은 병수로 쳐요. 어차피 술 매출을 많이 값이니까. 올려야 되니까. 네. 그렇죠. 그래서 이제 그 친구가 먹지 않아도 그냥 세 병 시켜놓고 그냥 큰 방에서 일부러 먹는 거예요. VIP 룸에서. 예.
같이 와가지고 이제 디귿자 형식인데 긴 놈이에요. 긴 놈. 예. 큰데 예전에 한번 제가 사진 한번 띄워드렸잖아요. 네네네. 그 방에서 진짜 있었던 일이고 예. 긴 놈인데 이렇게 저랑 친구랑 마주보고 이렇게 앉아 있어요. 앞쪽에. 네. 앞쪽 테이블 앞쪽에 저랑 친구랑 친구 여자친구로 보이는 여성분이랑 이렇게 마주 앉아서 술을 기울이고 있었죠. 술 먹다가 친구가 이제 제가 눈치가 계속 보였나 봐요. 같이 술을 먹고 싶은데 전 혼자니까 좀 외로워 보였나 봐요. 예. 야, 너 뭐 연락하는 여자 없어? 아가씨 없어? 뭐 아가씨라도 맞춰줄까? 너 같이 놀아야지. 뭐 하는 거야, 엄마. 홀수잖아. 짝수가 돼야지. 막 이러고. 오. 아, 그럼 그럴까? 나도 여자 부를까? 그래서 앞전에 이제 논현동에서 헌팅에서 이제 만나게 된 여자를 불렀죠. 아, 그 당시. 예. 예, 그 당시에. 그래서 싸움을 그냥 연락만 주고받고 지내는 사이였는데 네. 워낙 부를 사람이 없어서 그 여자를 불러서 이제 같이 이제 짝을 맞춰서 술을 먹었죠. 네. 술을 먹고 있는데 제가 부른 이 친구가 엄청 예의 바르고 엄청 착한 애. 예. 친구한테 인사하고 여자친구 인사하고 상속이도 뭐 고개 까딱하고 이제 전체적으로 너무 인사성이 밝은 애니까 있는데 자꾸 저를 빤히 쳐다보면서 옆에 딱 예. 붙는 거예요. 예. 뭐지? 왜 끼를 부리지? 딱 따로 붙어가지고 예. 저만 쳐다보는 거예요. 계속. 그때도 느꼈죠. 제가 그 전주에 저희 이제 제임스 본드 형님이라고 그 업소 돌아다니면서 007 가방 들고 돌아다니시는 분 계세요. 오, 제임스 본드. 예. 유명, 네, 제임스 본드 형님이라고 007 가방에 뭐 어떨 때는 뭐 래플 시계라든지 지갑 그리고 이제 뭐 향수 같은 걸 엄청 갖고 다니시는 분 계세요. 예. 근데 제가 그때 당시 그분한테 그 보라 색깔 병 그 약간 램프 비스무리하게 생긴 병 아직도 기억하거든요. 예. 페로몬 향수라는 걸 제가 처음 그때 구매를 했었어요. 10얼마에. 엄청 좋은 거라. 10얼마요? 그때 당시 10얼마, 그때 담배가 1,500원이었어요. 와, 예. 아, 느낀 거죠. 아, 이게 향수가 효과가 있구나. 이거 찐이구나, 이거. 아, 이거 찐이구나. 와, 이거는 억만금을 줘도 안 아깝다. 야, 이거 아껴 뿌려야겠다. 예. 계속 붙어 있는 거야, 얘가 저만 보면서. 예. 아이고. 그러니까 이제 노래를 또 안 할 수가 없잖아요. 그때 당시 뭐 제가 뭐, 지금은 아니지만 노래를 좀 좋아하고 잘했으니까. 이제 마이크를 잡기 시작하죠. 예. 심취돼가지고 막, 김범수예요, 그냥. 혼자 막 기어 부리고, 뭐 나을 됐다가, 김범수 됐다가, 뭐 박규신 됐다가, 그냥 난리 부르신 친구예요. 노래 잘하시나 근데 봐요. 야, 그때 당시, 지금 못하고요. 아, 예. 그때 당시는, 예. 그때 당시 뭐, 슈스케 이런 거 하기 전이니까. 어떤 노래를 하는데, 얘가 나와서, 저 노래하는 데까지 나와서 제 옆에 딱 붙어 있는 거예요. 네. 야, 이거, 향수 난리 났다. 이건 진짜 나만 알고 있어야지. 그때까지도 이제 막 혼자 막 빠져 있던 거예요. 예. 근데 여자애가 저한테 귀 속에다 대고 그때 딱 마침 그 타이밍 기가 막히게 귀에다 대고 오빠 우리 나가서 소주 먹자라고 하는 거예요. 어허. 빵빠레 불었죠. 아, 그 온 아이스크림, 거죠. 기회가 온 거죠. 불었다고요? 예, 빵빠레요? 그쵸? 예, 그거 빵빠레 맛있고. 아이스크림 맛있잖아요. 예, 초콜릿 맛. 예. 맞아요, 맞아요. 그래가지고 달콤하잖아요, 빵빠레가. 예. 아, 소주 먹자고 해서 오늘부터 1일 하겠구나 느낌이 온 거죠. 그래서 일단 네네. 거기 앞에 이제 순댓국집을 갔어요. 예. 그 시간에 연대가 그 동네는 별로 없더라고요. 청담동 원래 좀 일찍 닫아서 아, 그래요? 네, 순댓국집에서 이제 소주를 먹는데 갑자기 얘가 소주 한 두세 잔 먹더니 네. 인상을 팍 쓰면서 얘기하는 거예요. 오빠, 오빠 진짜 내가 이런 얘기까지 안 하려고 그랬는데 오? 저 상석에 있는 언니 말이야. 내가 오빠 체면 때문에 아까는 진짜 가만히 있고 웃고 그냥 신경 안 쓰고 있었는데 그냥 뭔데 자꾸 나 처음부터 인상 쓰고 째려보면서 나한테 왜 쌍짐지를 넣으면서 욕을 해? 이러는 거. 오? 어? 뭔 소리야? 상석 언니라니? 아 진짜 옷도 그지같이 입은 게 진짜 한여름에 무슨 청청 패션이 뭐야? 청치마
청자켓이 뭐야. 솔직히 지금 예. 더럽고 짜증나는데 오빠 때문에 그냥 참고 버틴 거야. 못 입겠더라고. 솔직히 계속 욕하더라고. 오빠 노래할 때 내가 그래서 오빠한테 간 거야. 하도 나한테 쌍심지를 키면서 욕을 하니까 예. 당혹스럽잖아요. 상속이 아무도 없었거든요. 저희는 4명인데 그러니까요. 5명 있었단 얘 말은 아니에요? 오빠 친구, 여자친구, 상속에 언니 한 명 있는데 예. 이 언니가 자꾸 자기한테 욕을 하고 쌍심지를 키고 쳐다봤다는 거예요. 예. 그때도 제가 뭐라고요? 저는 알잖아요. 그 존재를 알잖아요. 그쵸. 가죽 자켓 입은 남자 귀신이랑 청치마 입은 귀신은 우리 가게에 이제 자주 출몰하는 분들이니까 네. 저도 솔직히 엄청 무서웠죠. 근데 어떻게 티를 낼 수가 있나요? 남자인데. 그리고 그때 좀 분위기는 좋았었는데 예. 얼버무렸죠. 네. 콧다 대고 지방령이야 이럴 수는 없잖아요. 그렇죠. 상황이 웃겨지니까. 네. 그렇게 해서 해피엔딩으로 결국은 이제 제가 보담아줘서 1년 정도 연애를 했었죠. 보다 맞아서 예. 그때 귀신 봐서 놀랬어 하면서 이제 1년 정도 그건 이제 만나게 나중에 되셨군요. 사귀고 나서 음. 그 후에 제가 얘기를 해줬죠. 네. 사실 우리 가게에서 정말 유명한 귀신이었다. 그러니까 뭘 하셔요? 그분은? 그때 당시는 안 놀라죠. 이제 시간이 좀 지났으니까 어쩐지라는 식으로 반응하는데 아. 그때 생각하면은 너무 소름이 돋는데 그 상황 자체가 너무 자기는 그때 당시 화가 너무 났었는데 예. 지금 이제 와서 생각해 보니까 자기는 그냥 귀신이랑 계속 눈싸움을 하고 있던 거잖아요. 예. 그런 일이 있었어요. 이것도 100% 실화고요. 이건 이야, 제가 직접 그러니까. 경험했기 때문에 본인이 싫어하잖아요. 예. 그러면 이제 또 다른 이야기가 있을까요? 소울스타님? 이거 첫 번째 제 거 보시면 네. 첫 번째 영상에서 그 전무님 얘기했었잖아요. 그 전무님. 네. 그때 그 전무님 관련해서 또 썰이 하나가 있어서 네네. 이때가 언제냐면 옛날에 네. 2007년도쯤이에요. 그때가 네네네. 마녀 유희라는 드라마 방영되는 시기였거든요. 그거 한가인 배우님 나오는 거 아닌가? 맞아요. 맞죠. 단발머리로. 네, 그때 저희 가게 대표님이 유명한 연예인 분이셨어요. 네, 전무님 계셨던 가게 대표분이 유명한 연예인 분이셨는데 그래서 이제 그쪽에 종사하는 사람들이 이제 손님으로 엄청 많이 왔었어요. 가수, 탤런트, 개그맨부터 시작해서 다. 네. 그러다가 이제 그 촬영팀이 여기서 이제 촬영 허가를 받은 거죠. 네네. 그 대표님이랑 이제 왜냐면 회식, 예를 들어 디프리를 여기서 하겠다라는 약속을 받고 촬영을 이제 허가를 해주신 거예요. 저희 대표님께서. 네. 그래서 이제 촬영을 하게 됩니다. 네. 근데 좀 보통 아셔야 될 게 영화나 이제 드라마 같은 데서 술 먹는 장면이라든지 룸 배경으로 나오는 장면들 촬영을 네네. 보통 아침 시간대 지하에 있는 가게에서 해요. 예. 왜냐면 이제 밝으면 안 되잖아요. 그렇죠. 어두워야 되니까. 장면이 이제 배경이 이제 어두워야 되니까 그래서 이제 지하에 있는 가게에 많이 한단 말이에요. 네. 저희 가게 지하였었거든요. 보통 이제 아침 시간에 촬영을 해요. 스태프들이 네네. 와가지고 저 퇴근하고 보통 아침 6시부터 길게는 뭐 낮 12시까지 이런 식으로 촬영을 하는데 네. 이제 마감을 할 사람이 한 명 필요한 거예요. 오. 왜냐면은 가게 사람 한 명은 붙어 있어야 되니까 뭐 물건이 없어질 수도 있고 촬영하는 데 있어서 예를 들어 소품 같은 거 뭐 안주라 술 병 같은 건 이제 세팅을 해줘야 되니까 직원 한 명 있어야 된다 해서 네. 제가 자진해서 그럼 제가 남겠습니다. 뭐 돈도 준다니까 20만 원 정도. 제가 남겠다. 자진해서 이제 남았죠. 네. 근데 저한테 갑자기 뜬금없이 웨이터 역을 좀 한마디만 해줄 수 없냐고 부탁을 하는 거예요. 네네. 저한테 배우를 하라는 거죠. 엑스트라를. 네. 정장을 입고 있으니까. 그 인포메이션이라고 카운터에서 예. 감사합니다. 어서 오세요. 감사합니다. 안녕히 가세요. 이 두 마디였거든요. 그건 떨리겠다. 예. 재밌게 했죠. 예. 어차피 취한 상태였고 맨정신인 적이 없었으니까.
맞췄어요. 잘 맞히고 있는데 그 순간 제가 취했었는데 불구하고 대사 두 마디에 제가 너무 긴장을 했었나 봐요. 예. 빈놈이 이제 들어와서 아니 뭐 일하시다가 막히는 거 있으면 저 여기 있으니까 몇 번방에 있으니까 일로 와 저한테 얘기해 주세요라고 하고 저 잤어요. 네네. 그럼 자고 있났는데 있난 게 아닌데 부시럭부시럭거리고 막 철수하는 소리가 막 들리는 거예요. 예. 뭐지? 분선스럽고 나가봤어요. 예. 철수하더라고요. 아유 덕분에 촬영 잘하고 갑니다. 이러면 나가는 거예요. 스태프들이. 예. 응? 난 한 게 없는데? 아까 엑스트라. 그리고 어. 저한테 이제 봉투를 주고 간 거죠. 원래 20만 얘기했는데 정말 감사해서 저희가 30만 원 없다. 어. 생생 내더라고. 덴티큐 쏘더라고. 예. 아우 감사합니다. 넙죽 받았죠. 30만 원이랑 웬만한 일당 정도인데 네. 그거를 아침 시간에 좀 번 거잖아요. 그때 갔죠. 가면서 근데 어떻게 잘 하셨어요? 뭐 안주랑 뭐 이거 얼음 어디 있는지 아세요? 그러니까 아이고 친절하게 아까 그 전무님이 다 알려주셨어요. 예? 전무님이요? 예, 여기 전무님 아까 같이 계시지 않았어요? 저희 이거 술이랑 안주 이런 거 다 알려주셨는데 저희 그래서 무탈 없이 그냥 촬영 잘 끝냈습니다. 감사합니다. 전무님 뭐야? 돌아가셨는데. 예. 맞아요. 그러니까- 돌아가셨잖아, 그분. 예. 돌아가시고 난 이후니까 이 사람들은 누구랑 일을 했던 거지? 그러니까 저는 분명히 저 혼자 남아 있었고 제가 네. 부탁을 받아서 모든 이제 진행 사항들은 저를 통해서 해라라고 얘기를 했는데 예. 저 자고 있는 찰나 그냥 다 해버린 거예요. 안주, 술, 뭐 얼음부터 시작해서 소품 같은 거, 예. 노래방, 시스템적인 부분까지 다. 아우 덕분에 이제 전무님이 정 서가지고 발 벗고 다 해주셨어요. 뭐 이런 식으로 하면서 너무 기분 좋게 하고 갑니다. 걷다 대고 죽은 사람이 이럴 순 없잖아요. 그렇죠. 마감 안 하고 저도 뛰쳐갔죠. 너무 무섭잖아요. 아무리 전문이나 예. 살아계셨을 때 친했던 사이지만 네. 잠결에 그 얘기를 듣는데 너무 무섭더라고요. 와. 근데 그러고 나서 그 드라마가 시청률이 좀 10% 중반대로 알고 제 기억에 예. 나쁘진 않았어요. 성적이 꽤 괜찮은 잘 거죠. 됐던 걸로 예. 생각해요. 네. 좀 이거는 무서운 것보다도 약간 좀 뭐라 그러지? 신기했던 일? 아니, 그런 그러면 과정을 한번 해볼게요. 저는 진짜 이 전무님 얘기 들을 때마다 좀 그런 게 그 가게에서 왜 그러니까 거기서 안 좋은 선택을 하셨기 때문에 거기에 얽매여 계신 걸까? 여기서 안 좋은 선택을 하신 게 아니고요. 예. 자택에 있는 지하 주차장에서 안 좋은 선택을 하셨었어요. 아니, 그러면 왜 거기에 지금 이 룸에 자꾸 나타나는 걸까요? 그 살아생전에 앞전에 그 동영상에도 제가 설명을 했듯이 살아생전에도 굉장히 열정적인 분이셨어요. 그러니까 그 어느 뭐 기업이든 회사에서 대표들이 제일 좋아하는 부하 직원들의 마인드가 네. 사장 마인드잖아요. 그렇죠. 선을 넘어 그분은 그냥 회장님이에요. 회장님. 너무 야. 열정이 많으셔가지고 추진력도 있고 남자답고 이러다 보니까 가게에 붙어있는 시간만 저희들보다 더 오래 계셨으니까 하루에 막 16시간, 15시간씩 이렇게 붙어 계셨으니까 아이고. 솔선수범해서 청소도 하고 대청소도 하시고 뭐 천장 청소까지 본인이 사다리 갖고 와서 그 정도로 엄청 열정적인 분이셨거든요. 예. 그런 게 예전에 제가 말씀드렸던 그 유명한 그 무당분께서도 예. 이게 살아생전에 너무 열정적인 분들은 죽어서도 그 벌을 못 고친다 막 이런 얘기 한 적이 있어요. 얼마나 안타까워요, 그게. 네, 그렇죠. 근데 그분 때문에 정말 제가 그 분야에서 잘 성장했고 네. 잘 버텼던 것 같아요. 그때 제가 정신 강화를 했거든요. 그 시점에서 제가 이제 성장해 나가는데 정말 도움을 많이 받았어요. 정신적으로. 고마운 존재라고 전 생각을 합니다. 부디 지금은 좀 좋은 곳으로 가셨길 바라네요, 진심으로. 예. 네. 얼마나 고마워요. 저를 그럼요. 도와준 존재들이 너무 많다 보니까. 네. 그래도 소울스타님이 나쁘게 사시지 않으신 거야. 이렇게 다 도움을 주려고 하시는 거 보니까. 저는 진짜 단언컨대 이 술 장사라는 거를 뭐 횟수로 한 12년, 13년을 했지만 단 한 번도 경찰서라는 곳을 가본 적이 없어요. 자부한다. 저는 그런 좀 약간 뭐라 그러지 그 범법행위는 하지 싫어서 않았다. 선입견들이 너무 싫은 거예요. 그쵸. 예. 밤에 일하는 사람들이 이럴 것이다 라고 이제 사람들이 이제
뭐 직업에 귀천은 솔직히 없다고 생각하는 사람인데 네. 그분들은 이제 귀천이 있다고 생각하시는 분들이 보통 이제 좀 쉽게 번다 막 이런 마인드를 가지신 분들이 대부분이니까. 그러니까 뭐든 자신이 해보지 않으면 그냥 그렇게 이해할 수 그죠. 없는 분들도 많고요. 그리고 또 이해를 하시는 분들도 계시고 세상에는 여러 사람들이 있으니까요. 그쵸? 아, 그럼요. 오늘 소울스타님, 너무 네. 이야기, 이게 공포와 이제 유머를 왔다 갔다 하기가 정말 힘든데 정말 잘해주셔서 진짜 너무 웃기기도 하고 또 무섭기도 하고 그랬네요. 왔다 갔다. 아, 그렇게 말씀해 주시면 정말 몸둘 바를 모르겠어요. 아닙니다. 진짜 너무 잘해주셨고. 자, 감사합니다. 고맙습니다. 아, 예, 감사합니다, 여러분. 네, 고맙습니다. 네, 수고하세요. 네. 진짜 이야기도 너무 유머 있게 잘 해주셨고, 이분께서는 실제로 겪었던 일들, 그리고 직접 근무를 하셨기 때문에 여러 가지 썰들을 많이 아실 거예요. 그리고 또 이렇게 센스 있게, 드립까지 또 이렇게 해주셔서 또 방송하는 제 입장에서 너무나 감사하죠. 네. 들어주신 모든 분들 고맙습니다. 감사합니다.